నమస్తే అండి. నా పేరు శ్రీదేవి. యాక్చువల్గా ఇక్కడ హైదరాబాద్లో ఉండి జాబ్ చేస్తూ ఉండేదాన్ని. ఇప్పుడు మేము ఆంధ్రాకి వెళ్ళిపోయాం దావరపల్లి. మీకు ఒక విషయం గురించి చెప్పాలి. డాక్టర్ రామకృష్ణ గారు ఈజ్ ఎ వెరీ గుడ్ డాక్టర్. ఈజ్ లైక్ ఏ గాడ్ ఫర్ మీ. ఎందుకంటే యాక్చువల్గా మార్చిలో నాకు ఒక ఆపరేషన్ జరిగింది, గాల్ బ్లాడర్ ఆపరేషన్. అప్పుడు బాగానే ఉంది, కానీ ఎందుకో కొంచెం పెయిన్ అది అట్లా అనిపించడం వల్ల రామకృష్ణ సార్ దగ్గరికి వచ్చా. సార్ ఇమ్మీడియట్లీ హీ ఫైండ్ అవుట్ ద ప్రాబ్లం వెంటనే అన్నారమ్మా, ఇది హెర్నియాకి సంబంధించింది, బెటర్ టు డూ ఇమ్మీడియట్లీ. యాక్చువల్లీ ఈజ్ ఎ రోబోటిక్ సర్జన్. సో ఎందుకో డాక్టర్ గారు మీద కాన్ఫిడెన్స్ ఉంది. సో ఆయన ఈ స్టాఫ్ కానీ ఆయన సెక్రటరీ జులేఖ, షీఈ్ అ వెరీ వెరీ నైస్ సెక్రటరీ టు డాక్టర్ రామకృష్ణ. ఆ మేడం వాళ్ళు నాకు సపోర్ట్ చేసి ధైర్యాన్ని ఇచ్చి ఆపరేషన్కి ఒప్పించారు. ఫస్ట్ ఆపరేషన్ అంటే చాలా భయం, అయినప్పటికీ ఒప్పుకున్నాకి స్టాఫ్ కానీ అందరూ సపోర్ట్ వల్ల సో అగ్రీడ్ ఫర్ ద ఆపరేషన్. 25th నా రోబోటిక్ ఆపరేషన్ స్టార్ట్ చేశారు. నెక్స్ట్ డే ఇమ్మీడియట్గా అంటే 9 మార్నింగ్ 11 o'clock స్టార్ట్ చేశారు. నైట్ 9 అయింది నేను నా రూమ్లోకి వచ్చేటప్పటికి. సో నెక్స్ట్ డే నాకు చాలా రికవరీ అయింది. నాకు ఏంటో తెలియదు, కామ్గా ఉంది. పెయిన్ ఉన్నప్పటికీ కూడా ఐ కెన్ బేర్ ఇట్. నెక్స్ట్ డే వాళ్ళు ఏం చేశారంటే డిశ్చార్జ్ డాక్టర్గా చెప్పేశారు. రోబోటిక్ ఆపరేషన్ చేశారు. ఈ పేటుకి సంబంధించి అనమాట, హెర్నియా వచ్చిందిట. సో దానివల్ల ఇక్కడ వరకు వేశారు. కానీ నాకు ఇప్పుడు ఏమీ లేనట్టుంది. ఈజ్ ఎ గుడ్ డాక్టర్. అండ్ ఎవరైనా నిజంగా ఇటువంటి ప్రాబ్లమ్స్ కనుక ఫేస్ చేస్తే బెటర్ టు కమ్ టు KIMS ఆఫ్ కొండాపూర్. థ్యాంక్ యూ.